감기에 걸리지 않았는데도 기침을 달고 사는 사람들이 있는데요. 기침이 오래 계속된다면 원인과 상태를 살펴봐야 합니다. 3개월 이상 기침이 이어지고 2년 넘게 유지되고 있다면 만성기관지염을 의심해 볼 수 있습니다. 만성기관지염은 폐기종과 함께 만성폐쇄성폐 질환의 한 종류로서 만성호흡기 질환 중 가장 관심이 높은 분야입니다. 만성기관지염은 중년이나 노년 남자, 특히 도시인에서 많이 발생하는 질환으로 흡연, 오염된 공기, 감염 등이 반복해서 기관지를 자극하면 일어나는데요. 지속적인 기침과 많은 객담이 주 증상으로 가래는 끈적끈적하고 기침은 끓는 소리가 나며 발작성일 수도 있고 심한 경련이 수분간 지속되기도 합니다. 만성기관지염은 치유가 어려운 만성질환으로 분류됩니다. 또한 폐렴, 폐결핵, 천식, 심장병까지 유발할 수 있어 가능한 한 빨리 치료를 시작해야 합니다. 만성기관지염의 최선의 치료는 예방이며 원인 요인을 제거하는 게 가장 중요합니다. 흡연하는 사람은 반드시 금연을 실천해야 하고 대기오염이나 근무 환경이 문제였다면 마스크를 꼭 착용해야 합니다. 점액 분비를 위한 습기 조절도 중요하며 병원 치료와 함께 규칙적인 유산소 운동을 통해 폐 기능 강화를 위한 노력도 필요합니다. 또한 가공식품, 술, 탄산음료, 고나트륨 식단 등 기관지에 안 좋은 음식을 피하고 폐에 친화적인 음식으로 식단을 구성하는 것이 좋습니다. 주변에서 흔하게 찾아볼 수 있지만 기관지에 특별한 효능을 가지고 있는 식품이 있는데요. 바로 각종 요리에 사용되고 김치로도 즐겨 먹는 무입니다. 무는 너무 흔해서 요리에 사용되는 채소로만 알고 있기엔 건강에 대한 활용도가 매우 많은 채소인데요. 특히 무는 기관지 건강에 탁월한 효능을 갖고 있습니다. 오늘은 급성 및 만성 기관지염, 만성 기침에 좋은 무 효능과 같이 먹으면 좋은 식품에 대해 알려드리겠습니다. 수업 시작합니다. 안녕하세요. 효초TV 채널 방문을 환영합니다. 구독, 좋아요는 좋은 영상 만들 때 힘이 됩니다. 먼저 무 100g을 깨끗하게 씻어 잘게 잘라 준비합니다. 무는 10월에서 12월 사이의 제철 음식으로 재배 시기에 따라 나뉘는데 그중 가을무가 맛과 품질이 가장 좋습니다. 가을이 준 선물이라고도 불리는 무는 예로부터 동삼, 즉 겨울의 산삼이라고 불릴 만큼 효능이 뛰어난 채소로 알려져 왔습니다. 무에는 식이섬유와 다양한 비타민, 무기질 등 각종 영양 성분이 풍부하게 함유되어 있습니다. 또한 무에는 시니그린이라는 천연 성분이 풍부하게 들어있는데요. 시니그린은 무의 톡 쏘는 알싸한 맛을 담당하는 성분으로 기관지 건강에 탁월한 효능을 갖고 있습니다. 이 성분은 기관지 점막 기능을 강화하는 효과가 있어 기침 증상을 완화하고 타액 분비를 촉진시켜 가래를 묽게 만들어주는 역할을 합니다. 동의보감에 무는 가래를 삭히고 기침을 그치게 하며 폐위에 의한 객혈을 치료한다라고 쓰여 있는데요. 폐위는 결핵이나 만성폐색성 폐질환, 만성기관지염, 폐기종 등의 질환을 의미하며 예부터 무를 기관지염의 치료제로 사용해왔음을 알 수 있습니다. 또한 무의 주요 영양소인 글루코시놀레이트 성분은 조직 손상을 유도하는 활성산소를 차단하여 기관지 염증 제거에도 탁월한 효능이 있습니다. 따라서 무를 먹는 것은 기침, 가래 제거에 좋고 기관지염 예방과 완화에 큰 도움이 됩니다. 무만 먹어도 기관지 건강에 좋지만 같이 먹으면 더 큰 효능을 가져다주는 식품이 있는데요. 첫 번째 식품은 브로콜리입니다. 브로콜리 50g을 깨끗하게 씻어 잘게 잘라 준비합니다. 타임지에서 선정한 세계 10대 푸드 중 하나인 브로콜리는 다양한 영양소로 가득 차 있는 웰빙 채소입니다. 브로콜리는 섬유질뿐만 아니라 비타민, 항산화 성분이 풍부해 면역력 강화에 도움을 준다고 알려져 있는데요. 특히 브로콜리의 항산화 성분은 기관지와 폐세포를 건강하게 하는 효능을 갖고 있습니다. 브로콜리에는 채소가 주는 선물이라고 불리는 설포라판 성분이 풍부하게 함유되어 있는데요. 이 성분은 인체에서 기관지 점막의 염증을 억제하고 유해산소의 작용을 착용하는 역할을 합니다.
2014년 호주 멜버른대 연구팀은 매일 한두 컵의 삶은 브로콜리를 먹으면 천식에 도움이 될 수 있다고 밝혔습니다. 또한 브로콜리에는 비타민C와 베타카로틴 같은 항산화 물질이 풍부한데요. 이 성분들 역시 세포 면역력을 높여 기관지염 개선에 탁월한 효능이 있습니다. 따라서 무와 브로콜리를 같이 먹는 것은 급성 및 만성 기관지염 예방과 개선에 큰 도움이 됩니다. 무와 같이 먹으면 기관지 건강에 좋은 두 번째 식품은 생강입니다. 생강 5g을 깨끗하게 씻어 잘게 잘라 준비합니다. 간생강 또는 생강 가루를 사용해도 됩니다. 생강은 전통적으로 기관지 질환 극복에 쓰여온 식품인데요. 생강은 특유의 향과 매운맛을 지니고 있어 향신료로 많이 이용되며 겨울철 건강차 재료로도 많이 쓰입니다. 또한 한약재로서의 생강은 그 쓰임새가 많아 다른 어떤 한약재보다 다양한 분야에서 중요하게 사용되고 있습니다. 생강이 함유한 대표적인 기능성 물질은 진저롤과 쇼가올 성분인데요. 이 성분들은 생강의 매운맛을 내는 성분들로 강력한 항염증, 항산화 작용으로 인해 기관지염의 원인이 되는 각종 균에 대한 살균 효과가 뛰어납니다. 또한 기관지 세균의 생물막 형성을 방해하고 기관지를 확장시키는 효과가 있습니다. 따라서 무와 생강을 같이 먹는 것은 기관지 염증을 억제해 기관지염 예방과 완화에 큰 도움이 됩니다. 만성 기침, 기관지염에 좋은 무 주스 만들기 알려드립니다. 재료는 2인 기준 무 100g, 브로콜리 50g, 생강 5g, 물 500ml를 준비합니다. 먼저 무 100g을 깨끗하게 씻어줍니다. 씻은 무를 잘게 잘라 준비합니다. 브로콜리 50g을 깨끗하게 씻어 잘게 잘라 준비합니다. 생강 또는 간생강 5g을 준비합니다. 냄비에 물 500ml와 무, 브로콜리, 생강을 모두 넣고 끓이다가 물이 끓어오르면 5분 정도 더 끓여줍니다. 믹서에 재료와 물을 모두 넣고 잘게 갈아서 무 주스를 완성합니다. 무 주스 마시는 법 알려드리겠습니다. 7일 동안 200ml 한 컵씩 공복에 마십니다. 2일간 간을 쉬게 하고 다시 7일간 마시며 이후에는 간헐적으로 마십니다. 오늘은 여기까지입니다. 도움이 되셨다면 구독, 좋아요 꾹꾹 눌러주시고 댓글도 달아주세요. 그럼 더 좋은 영상으로 다시 또 찾아뵙겠습니다. 시청 감사드리며 오늘도 건강한 하루 보내세요.